হ্যালো ভিউয়ার্স, আশা করি আপনারা ভালা আছইন। তো আজকে আমরা একটা রেস্টুরেন্টো আইছি। একটা রেস্টুরেন্টর নাম অইলো দি টি কর্নার। অ্যাকচুয়ালি মানে চা অইলো ফেমাস ইখানো। তো ইটা পড়ছে বারোগ্রাম রেলগেটর, একদম রেলগেটর কিনারো। তো হ্যাঁ? আপনাদের অফিসের সাইডে আছে। আচ্ছা, ইনো রেলগেট আছে, প্লাস আমরার নিয়ার অইলো আমরার অফিস। তো আপনারা হোটেলো আইবা, ভালা ইয়ো আছে, খানি আছে। এখন হোটেলর ওনার তাইন কইবা যেন তানর হোটেলো কিতা কিতা আছে অ্যাভেলেবল, তাইন হকলতা কইবা। আসসালামু আলাইকুম ভিউয়ার্স, আমরার ইখানো চা খুব ফেমাস। আমরার ইখানো চা খুব, আমার মাটির কাপো চা মিলবো। আজকে থাকি 10 দিন পর থাকি স্টার্ট অইবো মাটির কাপো। এর থাকি মোমো, মোমো ফেমাস। মোমো সব রেস্টুরেন্টো 120 টেকা প্রাইস, আমরার ইখানো 60 টেকা। চিকেন মোমো, চিকেন মোমো আছে, চিকেন স্যুপ আছে, chicken popcorn, chicken 65, lollipop, Manchurian, pakora, chicken pakora, chilli chicken, chicken biryani পাইবা। চিকেন বিরিয়ানি 120 টেকা, হাফ 60 টেকা। আর নুডলসের মধ্যে chicken noodles, egg noodles, veg noodles, তিনটা নুডলস আছে। ফ্রাইড রাইস ফুল অইলো 120 টেকা, হাফ 60 টেকা। Veg fried rice 70 টেকা। পরাটা আছে 20 টেকা, এগ পরাটা 40 টেকা, চাট 20 টেকা, 30 টেকা, 50 টেকা। তিনটা কোয়ালিটির আলাদা আলাদা স্পেশাল চাট আছে। কফি 20 টেকা, টি 10 টেকা, মশালা টি 10 টেকা, 20 টেকা। মোমো, ভেজ মোমো 40 টেকা। এটাই। বার্গার আছে, ভেজ বার্গার আর চিকেন বার্গার, দোনো বার্গার সব অ্যাভেলেবল। ও, তোমার সব শেষ তো? ও, শেষ। ইখানো আমরা এখন খাইছি বিরিয়ানি নানি? খুব ভালা লাগছে খাইয়া। ও যেটা আমরা খাইছি, যেটা প্লেট দেখছইন আপনারা, ইটা অইলো হাফ। হাফ প্লেটর দাম 60 টেকা। ও, তুমি না পুরা। আচ্ছা, ব্যাপার অইছে মানে ইনো কুনু ডিসকাউন্ট আছে নি যে বরাক কণ্ঠর কুনু ভিউয়ার্স আমরার আইবো, আইয়া কইবো আমি ভিডিও দেখি আইছি, তো তার লগে কুনু অফার আছে নি? জি, অফারর মধ্যে একটা অফার আছে, বিরিয়ানি হাফ খাইলে অন্য খানো 70 টেকা, আমরার ইখানো 60 টেকা। তারপরে আন্ডাও ফুল দেই আমরা। ফুল ও, বুঝছি, ইখানো অফার অইলো 10 টেকা অফার, আর হাফ বিরিয়ানির লগে একটা আন্ডা মিলে। বুঝছইন, খুব ভালা লাগছে খাইয়া। আমি জিগাইতাম ইটা হাফ নি, কইছে নয়। আপনারা বারোগ্রামর রেলগেটর ধারো পাইবা। Near rail gate, near rail gate. Barak কণ্ঠ অফিসর সাইডো আছে। ও, ওখানো পাইবা। আপনারা যদি খাইবার ইচ্ছা অয় বা কুনু পার্টি করার, ওখানো আইছেন জানি। আমরারেও পাইবা ইখানো আইলে। বার্থডে পার্টি উটি করতে পারবা। আগে আমারে বুকিং করাইলে আমি ইয়ে করে না, কিতা রে? ইনো আইলে আমরারেও পাইবা। বিরিয়ানিও খাইলে হকলতা অইগেলো। ঠিক আছে, ইটা আমরার বরাক কণ্ঠ অফিসর একদম কিনারো, রেলগেটো লাগাইয়া নতুন রেস্টুরেন্ট খোলা অইছে। আমরা সব আইছি ইখানো, আমরারে নিমন্ত্রণ করা অইছে। খানিটা খুব বেশি ভালা, আর ভালার লগে আর মানে বিশেষ করি অইছে একদম রেট কম, 60 টেকায় যে মানে খানি তারা দেওয়া অইছে আর কি। ইটা আমরার মানে জাকের ভাই আমারে কইছইন যে ইটা 80 টেকা অইলেও কম অয়, যে 60 টেকা অইলে কতখান কম বুঝরা নি। তো আপনারা আইবা, খাইবা, খাইলে পরে আমরারে জানাইবা কমেন্টর মাধ্যমে। খাওয়ার পরে আই গিয়া কমেন্ট করো, ভিডিও দেখি সুজা খাই দিবা, খাওয়ার পরে ভিডিওত গিয়া হামাইয়া কমেন্ট করো যে খানিটা ঠিক আছে না না। আর বিশেষ করে ইটা আমরার খুব মানে পরিচিত ঘনিষ্ঠ মানুষ যারা দোকান ইটা করছে, আর এরা অত্যন্ত ভালো মানুষ, ব্যবহার আচারও খুব বেশি ভালো। সব দিক দিয়া আরাম পাইবা, ব্যবহারর দিক দিয়াও আরাম পাইবা, খানির দিক দিয়াও আরাম পাইবা। আর একদম কিনারো আছে। আর আমরার ই আশপাশর যত ভাইয়াইন আছো, বিশেষ করি মানে বিরিয়ানির পাগল, ইটা আমরা দেখছি অনেক দূরে দূরে বিরিয়ানি খুঁজিয়া যাইন গিয়া খাওয়ার লাগিয়া। আমরাও নিজে যাই, কিন্তু একবার ওখানো আইয়া টেস্ট করিয়া যাই। কিতা বলো? মোমো, চা, পরোটা সবতা কিনারো আছে, আপনারা আইবা, আইয়া একবার টেস্ট করিয়া দেখবা। তোমার বাড়িও তো ধারো। হয়, হয়। ও তো আমারও ঘর ধারো আছে, রেলগেটরও ন, বরাক কণ্ঠর ধারো, সবর ধারো, আপনারা আইয়া একবার টেস্ট করিয়া দেখবা। তো ইটা কিতা খাইরা আপনে? চাট খাইরা। চাট খাইরা, মানে খাইতে কেমন টেস্ট অয়? খুব দুর্দান্ত। খুব ভালা অয়। খুব ভালা। মানে অন্যান্য জাগার তুলনায় ইনো কিতা বেস্ট নি? Best, best. আগে পরোটা খাইছইন নি? হ্যাঁ, পরোটা। পরোটা কিরকম অইছে? পরোটা খুব ভালা লাগছে। ভালা লাগছে। তো মানে অন্যান্য জাগার তুলনায় খুব ভালা লাগছে। এমনি রেটও বা খানির তুলনামূলক কিতা বুঝো? খুব ভালা। ভালা না নি? তো আপনারা আইবা। ঠিক আছে, টেস্ট অইছে। তাইন মানে, তাইন কইছইন যেন খুব খানিটা খুব টেস্ট অয়, ভালা অয়। ও আর একটা মানে এ অইলো আমরার লোকেলর ছেলে, খানিতে খুব গরম। একবারে যদি শিলচর উনে ভালা রেস্টুরেন্ট, অনো খানিত যায়। তো এখন আইছে আমরার ওখানো রেলগেটর কিনারো পরোটা খার, পরোটা কিরকম, ভালা অইছে নি? ভালা অইছে। মানে অন্যান্য জাগার specially momo টেস্ট। মোমো টেস্ট। মোমো আমরা খাইছি না, মানে ওটার লাগি কিছু কওয়া যার না। তুমি খাইছো মোমো টেস্ট। ঠিক আছে, অইবো। তোমার খানি ঠিক আছে? মোমো টেস্ট ঠিক আছে। ঠিক আছে, ধন্যবাদ। ইখানোর চাও বেশি টেস্ট আছে, আপনারা চাও একবার টেস্ট করিয়া দেখবা। অন্য হোটেলে আর ই হোটেলে রাইত দিন তফাত আছে।